한 번 먹어볼게요 일단 따로 안 찍고 그냥 한 번 먹어보세요 그냥 한 번 먹어볼게요 어때 좀 싱거워요? 맛있어 양배추 먹어볼래? 싱싱해? 음 음 까줘요 형 너 까줄까? 나도 문어 문어랑 좀 섞어줄게 그냥 갈치 한 번 퍼줘요 이야 와우 땡큐 동훈이 딱새우 먹을거지? 딱새우 까줘요 형 너 까줄까? 좋았어요 형 다시 한 번 먹어볼게요